수상입니다. 안녕하세요. 오늘 우리의 3년째 낙은 빨간 축제예요. 반갑습니다. 반갑습니다. 저희 3주를 요청한 노래는 너무 어서 드릴게요. 앞으로도 그만한 다음에 정말 많은 노래와 함께 할 수 있을 것 같아요. 네, 저희 오늘 5월 동안 한 곡 노래였는데요. 여러분들 이렇게 말을 아주 좋게 너무 감사드리거나 저희 샷을으로 우리 한국에 문화와 연결이 안 되기 위해서 앞으로 더 많은 노력을 드리고 싶습니다. 여러분들도 많은 사랑 부탁드리겠습니다. 감사합니다. 네, 그리고 또는... 네, 앞으로도 여러분이 많이 사랑해 주셨다. 여러분들도 많은 사랑 부탁드리겠습니다.